ఓకే, హరే కృష్ణ. సో హరే కృష్ణ అందరికీ. ఈరోజు ఇస్కాన్ మంగళూరు ద్వారా ఇవ్వబడుతున్నటువంటి ప్రత్యేకమైనటువంటి ఆధ్యాత్మిక క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈరోజు ఆధ్యాత్మికమైనటువంటి అంశము ఏంటంటే శ్రీరాముని యొక్క యువరాజ పట్టాభిషేక సంకల్పము మరియు కైకేయి కోరినటువంటి వరాలు అనేటువంటిది అది ఈరోజు మనం చూడబోయేటువంటిది. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పద కమలం శ్రీ గురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఈరోజు మనము అతి ముఖ్యమైనటువంటి సంఘటన శ్రీ రామాయణంలో మనకి ఉన్నటువంటి దాంట్లో ఒక అతి ముఖ్యమైనటువంటి మలుపు. ఎందుకంటే ఇది రామాయణంలో అత్యంత కీలకమైనటువంటి ఘట్టంగా మొత్తం కథ ప్రవాహాన్ని మలుపు తిప్పినటువంటి సంఘటన. సో అంతకుముందు శ్రీరామనవమి సందర్భంగా మరి శ్రీరామచంద్రుడి యొక్క మరి దివ్య లక్షణాలను గురించి, తదుపరి శ్రీమద్ రామాయణంలో ఉన్నటువంటి మొదటి కాండ బాలకాండమును గురించి, అందులో శ్రీరామనవమి రోజు శ్రీ సీతారాముల కళ్యాణము వరకు మనము చూసాము. వాస్తవానికి దానికి కొనసాగింపుగానే ఉంటుంది ఇది. ఎందుకంటే ఎప్పుడైతే ఆ బాలకాండ ముగిసిందో తదుపరి ఇక ఆ బాలకాండలో మనం సీతారాముల కళ్యాణం చూసాము. కళ్యాణం జరిగి ఇక దశరథ మహారాజు తన పుత్రులతోనూ వారి యొక్క వధువులతోనూ బంధుమిత్రుల పరివారంతో చతురంగ బలాలతో అయోధ్యకు చేరుకుంటూ ఉన్నాడు. ఆయన చేరుకునే లోపల అక్కడంతా కూడా చక్కగా ఏర్పాటు చేయబడి మరి అన్ని భవంతుల పైన జెండాలు ఎగరడము, ఇళ్ల ముందు రంగవల్లులు తీర్చిదిద్దడము, ఇంటి గుమ్మాలు తోరణాలు వేలాడదీయడము, రాజవీధులలో సుగంధ ద్రవ్యాలు కలిపిన నీళ్లు చల్లబడము. సో ఇవన్నీ కూడా అయోధ్య వాసులు మరి ఆ దశరథ మహారాజుకు స్వాగతం అంటే తన పుత్ర వధు సమేతుడై వస్తూ ఉన్నటువంటి దశరథ మహారాజుకు స్వాగతం పలికినటువంటిది. తదుపరి అక్కడ మరి ఆ రాజమందిరంలో దశరథుని యొక్క భార్యలైనటువంటి కౌసల్య, సుమిత్రి, కౌకేయ, కొత్తగా వచ్చినటువంటి నవవధువులకు అంతఃపురంలో ప్రవేశించడంలో వారికి మెలకువలు నేర్పి ఇవన్నీ కూడా చేస్తూ ఆ విధంగా జరుగుతూ ఉన్నటువంటి సంఘటన. ఆ క్రమంలోనే మరి ఇక భరతుడు తన మేనమామ
మేనమామ గారింటికి వెళ్ళడము, తదుపరి రామలక్ష్మణులు తల్లిదండ్రుల సేవలో, అలాగే పౌరుల సేవలోను, బ్రాహ్మణుల సేవలోను నెలకొంటూ వారి యొక్క దివ్య గుణాలకు, వినమ్రతకు దశరథుడు ఎంతో ఆనందిస్తూ జరుగుతూ ఉన్నటువంటి సంఘటన. మరి శ్రీరామచంద్రుడు మృదుభాషి, కోపం లేనివాడు, అనునయ పూర్వకంగా మాట్లాడే స్వభావం కలిగినటువంటి వాడు. సో తనకు చేయబడినటువంటి ఉపకారాన్నే కొండంతగా భావించి సంతోషించేవాడు, తనకు జరిగినటువంటి అపకారాలను పట్టించుకోనటువంటి వాడు, ఎంతో దేహ సౌందర్యాన్ని కలిగినటువంటి వాడు, ఆరోగ్యవంతుడు. శ్రీరాముడు సర్వ సద్గుణాలతో మరి ఆయన అలాగే సహస్ర కిరణ భూషితుడగు సూర్యునిలాగా ప్రకాశిస్తూ తల్లిదండ్రులకే కాకుండా సకల జనాలకు ప్రీతిపాత్రుడుగా అతను మరి అయోధ్య ప్రజలందరితో మెలుగుతూ ఉన్నటువంటి సందర్భంలో ఆ ప్రజలందరూ కూడా ఆయనను ప్రభువుగా, తదుపరి శ్రీరాముడే పరిపాలించాలి అని కోరుకుంటూ ఉన్నటువంటి సందర్భం. సో అలా జరుగుతూ ఉన్నటువంటి, అలాగే ఇంకా శ్రీరాముడి యొక్క గుణాలను గురించి చూస్తుంటే సకల ప్రాణుల పట్ల అనురాగము కలిగిన వాడుగాను, కుండపోతగా వర్షించే మేఘంలా అందరి పట్ల వ్యవహరించేటువంటి వాడు. అలాగే ఇంకా ఆయన గురించి వర్ణిస్తూ ఉంటారు రామాయణంలో, వాల్మీకి రామాయణంలో. బుద్ధిలో బృహస్పతిని మించిన వాడు, భూమిలో భూమితో అంటే సహనంలో భూమితో సమానమైనటువంటి స్థిరచిత్తుడు కలిగిన సద్గుణాలలో మరి ఎంతో గొప్పవాడుగా భావిస్తూ ఆ దశరథుడు కూడా అనుకుంటాడట. ఆయన ఇక ఆ విధంగా శ్రీరామచంద్రుడిని గురించి ఆలోచిస్తూ ఆనందిస్తూ ఇక శ్రీరాముణ్ణి యువరాజుగా అభిషక్తిని చేయాలి అనేటువంటి ఆలోచన వస్తుంది. ఆ ఆలోచన రావడం తడువుగా ఆయన మరి బ్రాహ్మణులకు, మహనీయులకు అందరికీ కూడా, తర్వాత తదుపరి దగ్గరగా ఉన్నటువంటి రాజులకు అందరికీ కూడా ఆహ్వానం పంపించడం ఆ దశరథుడి యొక్క. అయితే ఈ సమయంలో మరి ఒక ఇద్దరికి ఆ విషయాన్ని గురించి చెప్పలేదు అని చెప్తారు రామాయణంలో మనకు ఉన్నటువంటి. భరతుని యొక్క మాతామహుడైనటువంటి కేకేయ రాజుకు, కైక యొక్క పుట్టింటి వారికి ఒకటి, అలాగే జనక మహారాజుకు ఈ విషయాన్ని అందించలేదు. అంటే ఆ విషయం తర్వాత అందరికీ అదే తెలుస్తుంది అనేటువంటి ఉద్దేశంతో చేయలేదు అని చెప్తారు. సో ఇక ఆయన యొక్క ఆహ్వానాన్ని అందుకున్నటువంటి మహనీయులందరూ కూడా అయోధ్యకు రావడం జరుగుతుంది అని చెప్తారు. చక్కని విడిది గృహాలలో మరి అందరూ వచ్చి ఉండడము. సో ఎందుకంటే అంతకుముందు సంఘటనలో మహా ఘనమైనటువంటి శివధనుసును విరిచి సీతాదేవిని పరిణయమాడి అయోధ్యకు చేరుకున్నటువంటి శ్రీరాముడు అక్కడ ఉన్నటువంటి వారందరితో ఎంతో సుఖభోగాలతో మరి ఉన్నటువంటి సమయంలో ఆ దశరథుడు ఈ విధంగా మరి అతనికి యువరాజ పట్టాభిషేకం చెయ్యాలి అనేటువంటి ఒక సంకల్పంతో ఆయన అందరికీ కూడా మరి ఆహ్వానాన్ని పలికినప్పుడు వాళ్ళందరూ కూడా అక్కడికి వస్తారు. ఎందుకంటే ఒక దివ్య సభను ఏర్పాటు చేసి ఆ సభకు ఎందరో సామంత రాజులు, పుర ప్రముఖులు, జానపదులు, బ్రాహ్మణులు, బంధుమిత్రులు మరి అందరూ వచ్చేసారు అని చెప్తారు. ఆ విధంగా సభలో కొలువై ఉన్నటువంటి ఆ దశరథుడు ఆనందంతో ఇంద్రుడిలాగా శోభిల్లుతూ ఉన్నాడు అని చెప్తారు. ఇంద్ర యొక్క ప్రస్తావన చెప్తూ ఆ విధంగా వర్ణించబడుతూ ఉన్నటువంటి సందర్భం. సో ఆ విధంగా ఏర్పాటు చేసినటువంటి సభలో దశరథుడు తన యొక్క మనసులో ఉన్నటువంటి ఆ భావనను వాళ్ళందరినీ, ఆ సభలో ఉన్నటువంటి వాళ్ళందరినీ కూడా ఉద్దేశించి పలుకుతూ
ఆయన చెప్తారట, ఈ విధంగా వర్ణించబడుతుంది. రఘువు మున్నగు ఎందరో మహానీయులు ఈ రాజ్యాన్ని పరిపాలించారు. ఇక్ష్వాకు మహారాజు మరియు ఆయన వంశీయులు ఎందరో వైభవోపేతంగా రాజ్య పరిపాలన చేశారు. నేను కూడా వారి బాటలోనే నడుస్తూ రాజ్యాన్ని పరిపాలించాను. ఇప్పుడు నాకు వయసు మీద పడుతుంది. వేల కొలది సంవత్సరాలు ఈ శరీరము ముసలతనం చేత జీర్ణస్థితికి చేరుకుంటూ ఉన్నది. ఎందుకంటే మన పుట్టినటువంటిది ప్రతిదీ కూడా కొంతకాలం పుట్టడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, తదుపరి క్షీణించి పాంచభౌతికమైనటువంటి దేహ పరిస్థితులు ఇక్కడ. మరి వేల కొలది సంవత్సరాలు ఈ శరీరం అప్పుడు ఉన్నటువంటి పరిస్థితిలో వేల సంవత్సరాలు జీవించి ఉండేవారు అని చెప్తున్నారు. త్రేతాయుగ కాలం కాబట్టి దాదాపుగా 10,000 సంవత్సరాలు సాధారణమైనటువంటి వాళ్ళకు ఉండేది అని చెప్పబడేది. మరి ఈ శరీరము జీర్ణావస్థకి చేరుకుంది. అందుకే రాజ్యభారాన్ని తన పుత్రునికి అప్పగించి విశ్రాంతి తీసుకుందాము అనుకుంటున్నాను. మరి నా యొక్క పెద్ద కుమారుడైనటువంటి శ్రీరాముడు దివ్య పరాక్రమంతుడు, పరమ ధార్మికుడు, దివ్య తేజో సంపన్నుడు, దివ్య గుణ శోభితుడు, మరియు మీ అందరి ఆదరాభిమానాలను చూరనున్నటువంటి వాడు. అందుకే అతనికి మరి అతని రాజ్యపాలనలో మీరందరూ సుఖభాగులు కాగలరని నా యొక్క విశ్వాసము. మరి కాబట్టి శ్రీరామునికి అటువంటి ఆ దివ్య గుణాలు కలిగినటువంటి శ్రీరామునికి పుష్యమి నక్షత్రయుక్త సుముహూర్తంలో యువరాజు పట్టాభిషేకం చెయ్యాలి అని నేను అనుకుంటూ ఉన్నాను. ఒకవేళ ఈ ప్రస్తావన మీకు అందరికీ కూడా నచ్చినట్లయితే నాకు అనుమతి ఇవ్వండి అని ఆయన అన్నారు అని చెప్తారు. సో ఎప్పుడైతే దశరథ మహారాజు ఆ విధంగా పలికాడో సభలో ఉన్నటువంటి అందరూ కూడా కేరింతలు కొడుతూ ఆ హర్షోల్లాసాన్ని తెలియపరిచారు అని చెప్తారు. అక్కడ ఆ హర్ష ధ్వనులతో సభంతా దద్దరిల్లి ఉంది అని చెప్తారు. అలాగే ఆ సభలో వశిష్ఠాది బ్రాహ్మణులు, రాజులు, పురప్రముఖులు మరి అందరూ కలిసి రాజు చేసినటువంటి ప్రస్తావనను కూలంకషంగా చర్చించి అందరూ కూడా ఒక ఏకాభిప్రాయానికి, రాజరిక పరిపాలనలో కూడా ఎవరు పడితే అలా అంతకుముందు ఉండే కొంత ఇది అనేది ఇక్కడ చాలా చక్కగా మనకి తెలుస్తూ ఉన్నటువంటిది. సో మరి అలా అందరూ ఏకాభిప్రాయానికి వచ్చి ముక్త కంఠంతో పలుకుతూ, రాజా, మీరు ఆలోచించినట్లుగా శ్రీరామచంద్రుడికి యువరాజ్య పట్టాభిషేకం చెయ్యండి. పట్టాభిషక్తుడైన శ్రీరాముడు గజారోహణము చేసి పురవీధులలో ఊరేగడము చూడాలని మేమందరము గుగ్గుళ్ళు ఊరుతున్నాము అని వాళ్ళంతా అంటారట. సో అప్పుడు ఆ విధంగా ఆ సభలో అందరూ కూడా మరి ఆయనకి అంటే సమ్మతించడంతో పరమానంద భరితుడైనటువంటి దశరథ మహారాజు ఆయన మరి ఆ శ్రీరాముని యొక్క పట్టాభిషేకం, యువరాజ పట్టాభిషేక అభిప్రాయం రాగానే మీరందరూ కూడా ఏకాభిప్రాయంతో ఒప్పుకున్నారు. కానీ మరి నేను ఒక విషయాన్ని తెలుసుకోవాలనుకుంటున్నాను. ఏంటంటే మీరందరూ మరి ఆ శ్రీరామచంద్రుడి యొక్క సద్గుణాలకు ఆకర్షితులై ఆ విధంగా కోరుకుంటున్నారా, లేకపోతే నా పాలనలో విసుగు చెంది కొత్త పాలన రావాలని కోరుకుంటున్నారా అంటూ దశరథుడు శలోక్తిగా వాళ్ళందరినీ అడిగితే ఆ మాటలు విన్నటువంటి అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా ఆయన అంటారట దశరథుడితో, మహారాజా, మీ యొక్క కుమారుడైనటువంటి శ్రీరామచంద్రుడు కళ్యాణ గుణనిధి. అతని గురించి అటువంటి వివరాలు ప్రీతికరమైనవి, ఆనందదాయకమైనవి. శ్రీరాముడు సకల ధర్మాలు తెలిసిన వాడు, సకల ధర్మాలను పాటించేటువంటి వాడు, దేశ రక్షణకై లక్ష్మణుతో పాటుగా వెళ్ళే
ఆ శ్రీరాముడు సర్వదా విజయుడై తిరిగి వస్తాడు. లోక మర్యాదను పాటించడంలో శ్రీరాముడు తనకు తానే సాటి. జనుల సుఖదుఖాలను తనవిగా భావించే శ్రీరాముడు మాకు రాజుగా కావడము మా మహద్భాగ్యము అని పలుకుతూ, మరి మహారాజా శ్రీరాముడే యువరాజుగా కావాలని దేవతలు మనుషులు అందరూ కూడా కోరుకుంటూ ఉన్నారు, మరి మనుషులు మొక్కుకుంటూ ఉన్నారు. కనుక మీ అనుగ్రహంతో వారి కోరిక నెరవేరును గాక అంటూ బ్రాహ్మణులు అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా ఆ విధంగా ప్రస్తావించడంతో దశరథ మహారాజు ఇంకా ఆనందపడుతూ, సో మీరందరూ కూడా నా యొక్క జ్యేష్ఠ కుమారుడైనటువంటి మరి శ్రీరాముడిని యువరాజుగా చూడాలని కోరుకోవడం నాకెంతో ఆనందదాయకంగా ఉన్నది అని పలికి ఆ వశిష్ఠ వామదేవాది గురువులతో సంప్రదింపులు చేసి తరువాత మరి ఆ దశరథుడు వశిష్ఠునికి కార్యభారం అప్పచెప్పాడు అని చెప్తారు. సో చెప్పేసి ఉండగానే ఇక తదుపరి ఆయన్ని శ్రీరాముని పిలిచి, శ్రీరామ నీవు మా ప్రియపుత్రుడివి, నీ సుగుణాల ద్వారా నీవు సకల జనుల రంజింపజేస్తావు. అందుకే పుష్యమి నక్షత్రం రోజున నీవు యువరాజుగా అభిషక్తుడు కమ్ము. నీవెంతో వినయ సంపన్నుడవి, సద్గుణ శోభితుడవి అని చెప్పి మరి రాజుగా యువరాజుగా ఉండాల్సినటువంటి కొన్ని ధర్మాలను గురించి చెప్తూ, నీకు నేను ఒక 2 మాటలు చెప్తాను. ఇక నుండి నీవు వినయవంతుడు కావాలి, ఎల్లప్పుడూ జితేంద్రుడివై మెలగాలి, కామ లేదా క్రోధము వలన కలిగేటువంటి ఆ వ్యసనాలను విడిచిపెట్టాలి, గూఢాచారుల ద్వారా నీ రాజ్య విశేషాలు తెలుసుకొని మరి తదనుగుణంగా నీవు వర్తించాలి, స్వయంగాను ప్రజల నుండి ఇతరుల నుండి గాని వాస్తవాలను తెలుసుకొని రాజ్యపాలన చెయ్యాలి, సామంత రాజులను పురజనులను జానపదులను పురరక్షకులందరినీ రంజింపజేస్తూ పరిపాలన చెయ్యాలి. సో ఇక ఆ విధంగా అతనికి మెలకువలు ఎలా ఉండాలి అనేటువంటి అంశాలను ఆయన తెలియచేశాడు అని చెప్తారు. తదుపరి మరి ఇక ఆ విషయాన్ని ఏదైతే ఈ విషయం జరుగుతుందో సభ జరుగుతున్నటువంటి సందర్భంలో ఈ విషయాన్ని కౌసల్య అంతఃపుర భవనానికి ఆ విషయాన్ని మోసుకొని వెళ్ళడము, వారందరూ ఎంతో సంతోషపడ్డారు. మరి ఆ విషయాన్ని తెలిపినటువంటి వారికి కౌసల్యాదేవి విలువైనటువంటి కానుకలను ఇవ్వడము. సో తదుపరి మరి ఆ శ్రీరాముడు కూడా కౌసల్యాదేవి దగ్గరకు వెళ్ళి జరిగిన తల్లి లక్ష్మణ సమేతంగా తల్లికి నమస్కరించి ఆ విషయాన్ని చెప్పి తన యొక్క అంతఃపురానికి తను వెళ్ళిపోయాడు అని చెప్తుంటారు. సో ఇక ఎప్పుడైతే శ్రీరాముడి యొక్క యువరాజ పట్టాభిషేకం కార్యక్రమం జరుగుతుంది అని తెలిసి మరి ఆ పురజనులందరూ కూడా గుంపులుగా రావడము మొదలుపెట్టారట. సో అలాగే ఆ శ్రీరామచంద్రుడి యొక్క దివ్య గుణాలను చర్చించుకోవడం మొదలుపెట్టారు అని చెప్తుంటారు. ఎందుకంటే తమ బాగోగులను చూడగలిగేవాడు శ్రీరాముడే అనేటువంటి విషయాన్ని. సో అందరూ కూడా అక్కడ ఉన్నటువంటి వాళ్ళు మరి స్త్రీ పురుషులు బాలబాలికలు వృద్ధులు అందరూ కూడా ఎప్పుడు సూర్యోదయం అవుతుందో అని ఎదురు చూస్తూ ఉన్నారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ శ్రీరామ నామమే మార్మోగుతూ ఆ అయోధ్య నగరం అంతా కూడా శ్రీరాముడి యొక్క యువరాజ పట్టాభిషేకం కోసం ఎదురు చూస్తూ ఉన్నటువంటి సందర్భము. సో అదే రోజు రాత్రి ఆయన మరి శ్రీరాముడు కూడా రేపు పట్టాభిషేకం జరుగుతున్నటువంటి సందర్భంలో ఉపవాస దీక్షితుడై సీతతో కలిసి మరి
అంటే ఆయన ఉపవాసం చేశారు అని చెప్తారు. అలాగే ఆ రాత్రి ఆయన దర్భతో చేసినటువంటి చాప పైననే, ఎందుకంటే పట్టాభిషక్తుడు అయ్యేంత వరకు కూడా ఉపవాసం ఉండాలి అనేటువంటి ఆ బ్రాహ్మణులు చెప్పినటువంటి దాని ప్రకారంగా. సో తదుపరి మర్నాడు ఆయన వేకువజామున లేచి ఆ స్నానాది కార్యక్రమాలన్నీ పూర్తి చేసి గాయత్రి మంత్రాన్ని చేసుకొని నూతన వస్త్రధారి అయి బ్రాహ్మణులకు నమస్కరించి తదుపరి ఆ సీతారాములకు ఆ బ్రాహ్మణుల స్వస్తి వచనాలతో ఆశీర్వచనాలు చేస్తూ ఇక ఆ నగరం అంతా కూడా ఆనంద డోలికలతో ఉంటూ ఉన్నటువంటి సంఘటన. ఆ విధంగా శ్రీరామచంద్రుడి యొక్క యువరాజ పట్టాభిషేక సంకల్పము జరిగి ఆ అయోధ్య నగరం అంతా కూడా ఎంతో ఆనందదాయకంగా ఉన్నటువంటి పరిస్థితి. సో మనకి ఇక్కడ అంటే ధర్మబద్ధమైనటువంటి ఒక రాజు రాబోతున్నాడు అని తెలిసి మరి ప్రజలందరూ కూడా ఎంతో ఆనందదాయకంగా ఉన్నటువంటి సంఘటన మనకి అర్థమవుతూ ఉన్నటువంటిది. ఎందుకంటే దశరథుడు వృద్ధాప్యంలోకి వస్తున్నాడు. మరి రాజ్య భౌతిష్టి కోసం అతను ఆందోళన చెందుతూ ఉన్నటువంటి సందర్భంలో ప్రజలు, ఋషులు, మంత్రులు అందరూ కూడా శ్రీరామచంద్రుడే యోగ్యుడు, ఎందుకంటే సత్యవంతుడు, ధర్మనిష్ఠుడు, ప్రజల ప్రియుడు, కనుకనే సమాజానికి నాయకుడు కావాలంటే గుణాలు ముఖ్యమని చెప్తూ ఉంటుంటారు. పుట్టుక కాదు, గుణాలు. ఆ గుణాలు కలిగినటువంటి మరి శ్రీరామచంద్రుణ్ణి వారు యువరాజుగా కావాలి, తదుపరి రాజుగా కావాలి అని అయోధ్య అంతా కూడా ఉత్సాహంతో నిండిపోయి పండగ వాతావరణాల్లో, దేవాలయాల్లో పూజలు, వీధుల్లో అలంకరణలు, మరి రామరాజ్యం ప్రారంభము కాబోతుంది అని మరి ఆనందిస్తూ ఉన్నటువంటి, ఎందుకంటే ధర్మపరాయుడైనటువంటి నాయకుడు ఉంటే సమాజం ఎంతో ఆనందదాయకంగా ఉంటుంది. సో ఆ విధంగా ఆలోచిస్తూ ఉన్నటువంటి సందర్భంలోనే ఇక్కడే రామాయణం కథంతా మలుపు తిరిగినటువంటి సంఘటన మనము చూడబోయేటువంటిది. సో ఆ విధంగా ఆనంద డోలకాల్లో మునిగిపోతూ అయోధ్య నగరం అంతా కూడా ఆనందంగా ఉంటున్నటువంటి సందర్భంలో ఇక్కడ మందర అనేటువంటి ఒక పాత్ర మనకి ఈ రామాయణాన్ని మలుపు తిప్పుతూ ఉన్నటువంటి సంఘటన చూస్తాము. మంత్ర లేదా మంత్ర అని చెప్తారు. మందర అనేటువంటి ఒక భూని వనిత, ఈమె కైకేయికి దాసిగా వచ్చినటువంటి, అంటే వివాహ సందర్భంలో కైకేయితో పాటు వచ్చినటువంటి దాసి. ఎందుకంటే ఆ కైకేయి ఈమెని పుట్టింటి నుండి వెంట పెట్టుకుని, దాసిగా పుట్టింటి నుండి వెంట పెట్టుకుని వచ్చినట్టు. సో శ్రీరామచంద్రుడు యువరాజ పట్టాభిషేక కార్యక్రమము ముందటి రోజు అంటే జరుగుతుంది అని ముందు ఆ రోజు నిర్ణయించి, ఆ రోజు రాత్రి, రేపు పట్టాభిషేకం అనగా ఆ రోజు రాత్రి ఆమె రాజప్రసాదం పైకి ఎక్కి నగరంలోకి చూసిందట. ఎంతో శోభాయమానకంగా ఆ నగర వీధులన్నీ కూడా శోభిల్లుతూ ఉన్నటువంటి, అందరూ హడావిడిగా ఉత్సాహాలతో పనులలో నిమగ్నమై ఉన్నటువంటి, ఎందుకంటే మనం చిన్న కళ్యాణం చేస్తూ ఉంటే ఇలా మరి రాజు పట్టాభిషేకం కదా, అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా ఎంతో పండగ వాతావరణంలో ఉన్నది. ఇదంతా కూడా మరి మందరకు ఆ విషయము తెలుసుకోవడానికి మందర ఎంతలో ఆ శ్రీరాముని పెంచి పెద్ద చేసినటువంటి దాది కనిపించిందట మందరకి. కనిపించగానే ఆమె దగ్గరకు వెళ్ళి నగరంలో ఏంటి ఇంత కోలాహలంగా ఉన్నది, ఏమి జరుగుతుంది అని చెప్తే అడుగుతుందట మందర. సో మందర ఎప్పుడైతే ఆ విధంగా అడిగిందో ఆ దాది ఎంతో ఆనందపడుతూ, ఎందుకంటే తాను పెంచి చేస్తున్న తనకు ఆయగా ఉన్నటువంటి ఆయన, సో ఆనందపడుతూ, సో మరి ఎంతో ఆనందంతో శ్రీరాముడికి రాజ్యలక్ష్మి వరించబోతుంది, రేపే
పుష్యమి నక్షత్ర లగ్నంలో దశరథ మహారాజు శ్రీరామునికి యువరాజ పట్టాభిషేకం చేయబోతున్నాడు అనే మాట చెప్పిందట. సో ఎప్పుడైతే ఆనందభరితంగా దాది ఆ మాటను చెప్పిందో, ఆ మాటలు వినగానే మందర కోపంతోనూ ద్వేషంతోనూ రగిలిపోయి ఇక ఆ రాజప్రసాదం నుండి దిగి గబగబా కైక శయనించి ఉన్నటువంటి మందిరానికి వెళ్ళిందట. సో మరి ఆ సమయంలో ఈమె వెళ్ళినటువంటి సందర్భంలో కైక అక్కడ నిద్రపోతూ ఉన్నది అని చెప్తుంటారు. ఆమెను లేపి మరి కైకను నిద్ర లేపి, ఓ మూర్ఖురాలా, ఇంకా పడుకున్నావేమిటి? నీకు ఎన్నో ఆపదలు రాబోతూ ఉన్నాయి. నీ భర్త నీ పైన ప్రేమ నటిస్తూ ఉన్నాడు, అంతేకాని నిజానికి ఆయనకి నీకు ప్రేమ లేదు. ఎందుకంటే అని ఇలా మాట్లాడుతూ ఉంటే కైకకి మొదట ఏం అర్థం కాలేదట. ఏంటి విషయం ఏంటి చెప్పు మందర అని అడిగితే అప్పుడు మందర అంటుందట, సో మరి ఆ నీ యొక్క పుత్రుడు భరతుడు కాకుండా శ్రీరాముడికి మరి యువరాజ పట్టాభిషేకం చేయబోతున్నటువంటి, ఎందుకంటే నీవు మహారాజు వంశంలో జన్మించావు, అంతేకాకుండా మహారాజుకు భార్యవు. మరి ఇక్కడ ఈ రాజమందిరంలో కుతంత్రాలు ఎంతో జరిగిపోతూ ఉన్నాయి. నీకు ఆపద వచ్చి నీకు ఏమాత్రం ఆపద వచ్చినా నీ దాసిగా నేను భరించలేను. ఎందుకంటే శ్రీరాముడు యువరాజ పట్టాభిషక్తుడైనట్లయితే తదుపరి రాజు అవుతాడు. ఆ తర్వాత నీవు నీ కుమారుడు ఆయన దగ్గర దాసిలుగా ఉండవలసి వస్తుంది అంటూ ఆ విధంగా మందర మాట్లాడగానే కైక మొదట ఆమె ఏం మాట్లాడిందో అవన్నీ పట్టించుకోకుండా శ్రీరామ పట్టాభిషేకము అనేటువంటి విషయాన్ని విని ఎంతో ఆనందపడింది అని చెప్తారు. ఆనందంలో ఆ విధంగా ఆమె పడుకున్న దిశని మరలా అని చెప్తారు. సో మరి ఇక పొద్దున్నే మళ్ళీ మందర అక్కడికి వస్తుందట. వచ్చినప్పుడు రాత్రి నువ్వు నాకెంతో శుభకార్యాన్ని శుభ సంఘటన చెప్పావు మరి అని ఆమెకు ఒక కానుక ఇస్తుంది. ఇస్తే దాన్ని దూరంగా కొట్టి, ఓసి పిచ్చిదానా, నువ్వేమో ఈ విధంగా ఆనందపడుతున్నావేంటి? తర్వాతంతా నీకు శోక సాగరమే శరణ్యం అవుతుంది. నీ అజ్ఞానం చూస్తే నాకు నవ్వొస్తుంది. సవతి కుమారుని ఉన్నది నీకు మరణం వంటిది కాదా? నీ సవతి కుమారుడు రాజమాత అవుతాడు సవతి, నువ్వేంటి ఇంత అజ్ఞానంతో ఉన్నావు అంటూ ఇక్కడ ఈ సాంగత్వం ఎంతో మనసుని కల్లోలితం చేసి మనసుని కలుషితం చేసేటువంటి సంఘటన ఇక్కడ కైకేయి. వాస్తవానికి కైకేయి మనసులో శ్రీరాముడు అంటే తన పుత్రుడైనటువంటి భరతుడి కంటే కూడా గొప్ప ఆదరాభిమానాలు ఉండేవి అని చెప్తారు. సో కానీ మందర ఎప్పుడైతే శ్రీరాముడే రాజుగా అయితే నీవు దీనురాలవై భరతునితో పాటు ఎన్నో అవమానాలకు గురి అవుతావు, అందుకే ఏదో ఒకటి చేసి భరతునికి రాజ్యాధికారం దక్కేటట్లుగా శ్రీరాముడు అడవులు పాలయ్యేటట్లు చూడు, ఇదే నీ తక్షణ కర్తవ్యము అని అనేక కోణాల్లో ద్వేషాన్ని, ఆ కోపాన్ని కైకేయి మనసులో నూరిపోసింది మందర అని చెప్తారు. సో ఎప్పుడైతే మందర యొక్క ఆ కలుషితమైనటువంటి మాటలు విన్నదో కైకేయి మనసు కూడా కలుషితమై ఆమెలో ద్వేషం, కోపం పెళ్ళుబికాయి అని చెప్తుంటారు. అప్పటిదాకా ప్రేమతో అంటే శ్రీరాముడి పట్ల ప్రేమతో ఉన్నటువంటి ఆమె యొక్క మనసంతా కూడా ఇప్పుడు ద్వేషంతో నిండిపోయింది అని చెప్తారు. సో అలా మరి ఆ కైక యొక్క మనసుని ఆ మందర
పాడు చేసినటువంటి సంఘటన మనకి ఇందులో ఉన్నటువంటిది. ఎందుకంటే ఆ ఎంతో కైకేయిని ప్రేరేపిస్తుంది. నీ కుమారుడు భరతుడికి అన్యాయం జరుగుతుంది. కైకేయి యొక్క మనసులో అనుమానాన్ని రేకెత్తించింది. అనుమానం ఎక్కడైతే కలుగుతుందో ఆ ప్రేమ అనేటువంటిది అసూయగా మారుతుంది. సో అంటే మనం దీంట్లో ఇక్కడ తెలుసుకోవలసినటువంటి సంఘటన ఏంటంటే ఆ దుస్సంగత్వం ఏదైతే ఉందో అది మనసును పూర్తిగా పాడు చేస్తుంది అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఎప్పుడైతే మరి ఆ శ్రీరాముడికి రాజ్యాధికారం దక్కకుండా భరతుడికి యువరాజాభిషేకం జరగాలి మరి అంటే అప్పుడు కైకేయి అడుగుతుందట మందరని, ఏదైనా ఒక ఉపాయం చెప్పు అని అడిగితే మందర కొద్దిసేపు ఆలోచించి ఇక ఆయన చెప్తుందట, మరి పూర్వకాలము నీ యొక్క భర్త దేవ అసుర సంగ్రామం జరుగుతూ ఉన్నటువంటి సందర్భంలో దేవతలకు సహాయం చేద్దామని నీతో పాటు యుద్ధానికి వెళ్ళాడు కదా. ఆ రణరంగమునందు నీ భర్త తీవ్రమైనటువంటి గాయానికి గురైనప్పుడు నీవు అతన్ని చాకచక్యంతో రక్షించావు. అప్పుడు నీకు ఆయన ఎంతో ఆనందపడి మెచ్చుకొని నీకు 2 వరాలను కోరుకునే అవకాశాన్ని ఇచ్చాడు. కానీ నీవు అప్పుడు అడగలేదు కదా. ఇదే సందర్భము కనుక మరి నీవు ఆ దశరథ మహారాజుని వరాలు అడుగు. అందులో ఒకటి భరతుణ్ణి యువరాజ పట్టాభిషక్తుని చేయమని, అలాగే శ్రీరాముణ్ణి 14 సంవత్సరాలు అరణ్యవాసానికి పంపమని. సో అలా చేసినట్లయితే ఈ లోపులో నీ యొక్క కుమారుడు భరతుడు ప్రజాభిమానాన్ని చొరగొని రాజుగా స్థిరపడతాడు. తదుపరి అతనికి ఏమీ ఇబ్బంది ఉండదు. సో అని ఆ విధంగా చెప్తుంది. ఎప్పుడైతే మనసులో కల్లోలం ఏర్పడిందో, మనసులో అసూయ పెరిగిందో, ఈ మందరు చెప్పినటువంటి ఆ మాటలకి కైక ఆ మాటలు అమృతంలాగా వినిపించాయట. సో ఇక ఆయన కైకేయి ఆ మందరికి ఎన్నో బహుమతులు ఇచ్చి అక్కడి నుంచి ఇక వెళ్ళిపోతుంది. సో అయితే ఇంకా మందర చెప్తూ ఉంటుంది, మరి నీవు ఆ అలక మందిరానికి వెళ్ళు, కోపంతో ఉన్నటువంటి మందిరానికి వెళ్ళు, నేలపై ఉండి దశరథుడికి కబురు పెట్టు అని చెప్తారు. సో ఇక్కడ మర్నాటి కార్యక్రమాన్ని గురించి తలమునుకులైనటువంటి దశరథుడు పొద్దుపోయాక అంతఃపురంలోనికి ప్రవేశించి మొదట ఆ కైకేయి ఉండేటువంటి మందిరంలోనికి వస్తాడట. ఎప్పుడైతే దశరథ మహారాజు అంతఃపురంలో కైకేయి మందిరంలోనికి వచ్చాడో అక్కడ ఆ మందిరంలో ఎప్పుడూ లేనటువంటి విధంగా ఆ కైకేయి మందిరము కళాహీనంగా వెలుగు లేకుండా ఉన్నటువంటి విషయాన్ని గ్రహించి అక్కడ ఉన్నటువంటి రాజభటుడిని అడుగుతాడు. అప్పుడు రాజభటుడు చెప్తాడు, రాణిగారు తీవ్రమైనటువంటి కోపంతో రుసరుసలాడుతూ కోపగృహంలోనికి ప్రవేశించింది అని చెప్పడము. ఆ మాట వినగానే రాజు యొక్క హృదయం, అంటే దశరథ మహారాజు యొక్క హృదయం కలవరపడి కాళ్ళు చేతులు కొద్దిగా తడబడ్డాయి అని చెప్తుంటారు. ఎందుకంటే ఏదో దుర్సంఘటన ఆల్రెడీ అతనికి ఏదో మనసులో వచ్చినటువంటి విషయాన్ని అంతకుముందు శ్రీరాముడితో కూడా కొంత పనిచేసి రేపే పట్టాభిషేక్తం, ఈ లోపల మీ తమ్ముడు వీళ్ళంతా వస్తారు అనేటువంటి కొంత సంఘటన కూడా జరుగుతుందని చెప్తారు. సో దశరథుడు ఇక ఆ విధంగా ఆందోళన చెందుతూ కదలినటువంటి అడుగులతో మరి మనసులో ఏదో కీడును చెంకిస్తూనే నెమ్మదిగా దశరథుడు ఆ కోపగృహం వైపుకు ప్రవేశించగానే కైకేయి కటిక నేలపై పడుకున్నటువంటి సంఘటన కనిపించింది అని చెప్తారు. నెమ్మదిగా ఆమె దగ్గరికి వెళ్ళి, ఏమిటి ఈ రుసరుసులు? నిన్నెవరైనా అవమానపరిచారా? నీ యొక్క ఆరోగ్యం బాగలేదా? ఇవన్నీ కూడా ఆయన అడగడం. కానీ దానికి ఆయన అంతకు ఇంకా చెప్తాడట ఆయన,
ఈ నీకు ఏం కావాలి? భూమండలం అంతా నా అధీనంలో ఉన్నది, ఈ భూమండలంలో ఏం కావాలో నువ్వు కోరుకో. మరి ఆ అని అంటే నన్ను ఎవరు ఏమీ అవమానించలేదు అని అప్పుడు ఆమె తన మనసులో ఉన్నటువంటి మాటను, తన యొక్క కోరికను బయట పెట్టడానికి ముందుగా, నీవు మరి నేను అడిగినటువంటి మాట తీరుస్తాను అని నాకు ముందు మాట ఇవ్వు. నాకు 2 కోరికలు ఉన్నాయి, వాటిని ఖచ్చితంగా తీరుస్తాను అని నీవు మాట ఇస్తే ఆ కోరికలను నేను తీరుస్తాను అంటే మరి అప్పుడు దశరథుడు, నీకెందుకు అనుమానం వస్తుంది? నేను ఖచ్చితంగా తీరుస్తాను, నీకు సందేహం అక్కర్లేదు అని ఎప్పుడైతే దశరథుడు అంటాడో వెంటనే ఆమె దేవతలను సాక్షిగా పిలుస్తుందట. ఓ సకల దేవతలారా, సత్యసంధుడైన దశరథ మహారాజు ఏమరపాటైనా లేనివాడు నాకు వరాలు ప్రసాదిస్తున్నాడు, దీనికి సాక్షులు మీరే అని పలికి ఇక దశరథుడితో అంటుందట, ఓ రాజా, ఇంతకుముందు దేవ అసుర యుద్ధంలో మీరు దేవతల పక్షాన యుద్ధం చేయడానికి వెళ్ళినప్పుడు ఆ చంబరాసురునితో యుద్ధం చేసి తీవ్రంగా గాయపడ్డారు. అప్పుడు అంటే ఆమె రథసారథిగా ఉన్నది అని చెప్తారు. దశరథుడికి రథసారథిగా ఆమె వెళ్ళింది. ఎంతో మెలకువతో ఆయన కాపాడడమే కాకుండా ఆ ఉపచారాలు కూడా చేసింది. ఆ సమయంలో నాకు మీరు 2 వరాలు ఇచ్చారు, ఆ వరాలను ఇప్పుడు నేను కావాలని కోరుకుంటున్నాను. ఒకవేళ మీరు ఆ వరాలను నాకు ఇవ్వకపోతే నేను ప్రాణత్యాగం చేయడం అనేది తథ్యము. కాబట్టి ఇక నుండి నేను కోరేటువంటి వరాలు ఏంటో చెప్తాను, వినండి అని అంటుందట. సో మొదటి వరం ఏమిటంటే, మీరు ఏవైతే ఈ ఏర్పాట్లన్నీ చేశారో శ్రీరాముడి కోసం, ఆ ఏర్పాట్లతో సామగ్రితో రేపటి ముహూర్తంలోనే భరతునికి యువరాజ పట్టాభిషేకం చెయ్యండి. ఇది నా మొదటి వరం. ఇక రెండవది ఏమిటంటే, శ్రీరాముడు నార వస్త్రాలు జింక చర్మము ధరించి జటదారి అయి దండకారణ్యంలో 14 ఏండ్లు గడపాలి. ఇదే నేను కోరుకునే రెండవ వరము. ఎందుకంటే నా పుత్రుడైన భరతునికి శత్రురహితమైన రాజ్యం కావాలి. నేను చూస్తుండగానే రాముడు వనాలకు వెళ్ళిపోవాలి. పతిదేవా, మీరు సత్యబద్ధులు, ప్రతిజ్ఞకు కట్టుబడి ఉండేవారు, సత్యవాక్కు పరిపాలనే మీకు ఇహ పరమలను కలగజేస్తాయి అంటూ ఆమె అడగడం. ఇక ఆ మాటలు విన్నటువంటి దశరథ మహారాజు తీవ్ర దుఃఖంలో మునిగిపోయారు అని చెప్తారు. తన ప్రియమైనటువంటి కుమారుడిని మరి అడవులకు పంపవలసినటువంటి పరిస్థితి. ఇక్కడ రాజు అయినా కూడా బలహీనుడయ్యాడు. సో మరి ఆ దశరథుడు, శ్రీరామచంద్రుడి యొక్క తండ్రి అయినటువంటి దశరథుడు హృదయము విరిగిపోయింది అని చెప్తారు. ఎందుకంటే ఆ అధికారంలో అంటే కొంత బాధ్యతలుగా ఉన్నటువంటి విద్యుక్త ధర్మాలను నిర్వహించబడిన వారికి కొన్నిసార్లు ధర్మబద్ధత కూడా బంధనమే అవుతుంది అని చెప్తారు. సో ఇక్కడ దశరథుడు ఎంతో ధర్మబద్ధంగా సత్యవతుడుగా ఉండేటువంటి వాడు. సో ఆయనకి ఇక్కడ మరి తీవ్రమై దుఃఖం కలిగి హృదయం తట్టుకోలేక మూర్ఛపోయాడు అని చెప్తారు. ఆ మూర్ఛ నుంచి కొద్దిసేపటికి మెలకు రావడము, మళ్ళీ మూర్ఛలో పడిపోవడమే జరిగిపోతుంది అని చెప్తున్నారు. సో ఈ విషయం విన్నటువంటి శ్రీరామచంద్రుడు యువరాజ పట్టాభిషక్తుడు కొద్ది కాలంలోనే కావలసినటువంటి వాడు ఈ విషయాన్ని విని ఒక్క క్షణం కూడా ఆలోచించకుండా తన పినతల్లి కైకేయి ఏది అడిగిందో దానంతటినీ కూడా అంగీకరించాడు. ఎందుకంటే తండ్రి మాట ధర్మం, తండ్రి ఆజ్ఞ నాకు పరధర్మము అని ఆయన తెలియచేసినటువంటి ఇది మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే
నిజమైనటువంటి మహానుభావులు పరిస్థితులను కాదు, ధర్మాన్ని అనుసరిస్తారు. సో ఇక్కడ శ్రీరామచంద్రుడు ధర్మాన్ని అనుసరించాడు అని చెప్తారు. సో ఇక మనము ఈ సంఘటనలో ముఖ్యంగా చూసినట్లయితే ఆ మొదట ప్రజలు ఒక సుపరిపాలన కలుగుతుంది అంటే ఎంతో ఆనందభరితంగా ఉండేటువంటి సంఘటన. అయోధ్య అంటే ఇక్కడ ఆ జరిగినటువంటి సంఘటన మనం, ఎందుకంటే ప్రజలంతా ఎంతో ఆనందంగా ఉండడము, అందరి సమ్మేతం అంటే ఒక మరి దక్షత కలిగినటువంటి వాడు, ఒక యోగ్యుడైనటువంటి వాడు రాజు కావాలి అనేటువంటిది ప్రజల యొక్క కోరిక అనేటువంటిది మొదటి ద్వారా తెలిసేది మనకి. ఇక రెండవ సంఘటనలో ముఖ్యంగా మనకి దుస్సంగత్వం ఏదైతే ఉందో అది ప్రమాదకరము కైకేయికి జరిగినటువంటిది అదే. ఇంకా తెలుసుకోవాల్సినది ధర్మం కోసం త్యాగము, అది శ్రీరామచంద్రుడు. ఇక్కడ దశరథుడు కూడా సత్యవ్రతాన్ని పూనుకున్నటువంటి వాడు. సో కాబట్టి ఇక్కడ ఈ సంఘటనలు 4 మనకి ముఖ్యమైనటువంటి అంశాలు దీనిలో మనకి బోధపడుతూ ఉన్నటువంటివి. ఎందుకంటే మనం ఎవరితో ఉంటామో, ఏం చేస్తూ ఉంటామో, ఏం ఆలోచిస్తూ ఉంటామో అదే మనకి భవిష్యత్తు నిర్ణయించబడుతుంది. ఇక్కడ కైకేయి విషయంలో జరిగిన విధంగా. సో తదుపరి శ్రీరామ వనవాసము, దానికి సీతాదేవి భర్త ఉన్న చేటే తన స్థానము అని అతడు వెళ్ళడము, అన్నకు సేవ చేయాలి అనే సంకల్పంతో లక్ష్మణుడు ఉండడము, ఇవన్నీ కూడా తదుపరి వాటిలో మనం చూడవచ్చు. ఇది ఈరోజు వాల్మీకి రామాయణంలోని శ్రీరామ పట్టాభిషేక సంకల్పము, అలాగే కైకేయి కోరుకున్నటువంటి వరాలు అనేటువంటి ఈ అంశము మనం ఈరోజు చర్చించుకున్నటువంటిది. హరే కృష్ణ. ఎవరికైనా ఏవైనా డౌట్స్ ఉన్నా, మీరేమన్నా యాడ్ చేయదలుచుకున్నా మాట్లాడవచ్చు.